ตัวเกียร์ตัวตอนจมลิงดุดุดุดที่มันต้นหมดเยนามันใจครุบครุบกันกันนั่นไปเจอเก็บนาฬิกาตัวมันใจเย็นนอนมาต้มตัวมันแม่หมดนาตาตะวันตองอาลาหักนอสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอาลาหักนอสัมมาสัมพุทธยังเป็นสังขังสารนังกายจาเอตเตตโตภะวิยังอรหังตัมมาสัมพุทโธเวทิยจรณะสังปันโนสุตตะโลกุตุอนันตารปุริสตัมมาสารเป็นสังขะเทวมนุสานังควรตอภะคะวิยะเตตังอรหะเตคุณสังยนตังควรตังสิระสานะเมยมิตายกะปุตตังเอเมตังกาเรหะอภิปุญญะยะมิควรคะตังภะคะวะตะตัมโมสังคันติกะเกียรติไอ้ทั้งเท
ตึ๊บเอานะคุณตึ๊บឥឡូវនេះគិតថាធ្វើលោកសាសនៈនិយមកិច្ចនៅខាងកន្លងឈានទៅដល់ខទី2ខទី2គឺប្រកាសហេតុដែលនាំឲ្យកើតបញ្ជាបដកិច្ចនៃរដីនេះហេតុដូច្នេះខ្ញុំប្រកាសរណាខ្ញុំបាទសូមប្រកាសហេតុបន្តបាទជាបឋមសូមនមស្ការចំពោះគុណមិនប្រតនកាយរំលឹកនៅទូវិញ្ញាណខាងព្រះវិញ្ញាណខាងនៃវរៈបរតនឹងវិរៈសមណៈដែលពលិកាយចំពោះជាបពហេតជាទិសាសនាសូមនមស្ការថ្វាយបង្គំចំពោះប្រគុណម្ចាស់ដែលគង់នៅវត្តអន្តឹបដែលបានធ្វើនិមន្តមកក្នុងកាននេះសូមថ្វាយបង្គំចំពោះព្រះរាជលោកខារៈព្រះអង្គក្នុងនោះមានវត្តអង្គលីខាងត្បូងបន្ទុកដែលជាភូមិអង្គលីខាងជើងបាននិមន្តមកក្នុងនគរបាត់ក្នុងប្រកាសនេះបាទសូមខ្ញុំប្រកាសរណាខ្ញុំបាទសូមនមស្ការដោយសេចក្តីគោរពចាតើវិញអស់អត់ទេណាទៅខ្ញុំសូមឥឡូវនេះឃើញថាការប្រកាសហេតុដែលនាំឲ្យកើតបញ្ហារដីនេះដោយឃើញថាឧបាសិកាសើចលឿនគិតមានចរិយាភាពប្រហែល9យកទៅហើយ12យកទៅកញ្ញាបានបសុសនៅកៅណាដល់យកទីបំផុតកបានធ្វើមកអរណកាលហេតុដូច្នេះក្នុងឱកាសនេះជារឿងរបស់សាសនាព្រះអាចសុទ្ធតែស្ថិតនៅក្នុងការក្នុងអនិច្ចលក្ខណៈទាំងឡាយ3គឺអនិច្ចទុក្ខនិងអនត្តាព្រោះថាធម៌ទាំងឡាយសង្ខារទាំងឡាយទៀងមានពុទ្ធមានកិរិយាកើតឡើងហើយតែតែវិញ្ញាណលោលីជាធម្មតាលោកមេកើតឡើងហើយតែរលត់ទៅវិញលុះត្រាតែរលត់ទៅសង្ខារទាំងឡាយនោះហើយកើតឡើងនៅសេចក្តីសុខគ្រប់យ៉ាងធម្មតាតែជាធម៌ហើយអនិច្ចលក្ខណៈធម៌មិនមែនជាធម៌របស់កកូនមួយឬអស្មកមួយឬបុគ្គលណាម្នាក់គឺធម៌ទាំងអស់អនិច្ចលក្ខណៈធម៌នេះគឺជាធម៌សម្រាប់ទួតទៅអស់ព្រមទាំងមនុស្សទេវតាមេព្រមទាំងអស់ស្ថិតនៅក្នុងអនិច្ចលក្ខណៈធម៌ទាំងឡាយ3ទាំងមិនបាត់ដិតមិនរួចព្រោះថាក្នុងទេថាមួយកន្លែងថាអន្តលេខេអសិមសម័យឆេរបស់ស្ថានណាព្រោះថាតែឯងកាន់ទីណាទូកកណ្ដាលសម្បត្តិក្តីទូកកាត់យកខ្លួនក្តីទូកកណ្ដាលកាត់ក្តីក៏ប្រេកផាត់រិតរួយពីសេចក្តីស្លាប់ការស្លាប់របស់សត្វនេះគឺរមែងទៅតាមមណ្ឌលទៅតាមប្រាំរហូតរហូតបាត់ទេមួយទៀតស្ដុកស្ដឹកទៅលើផែនដីរួមប្រយោជន៍គ្នាបានហេតុតែឆ្នេះឧបាសិកាលឿនក្នុងឱកាសនេះគឺដល់កូនទី1បានរៀបចំដល់ជួបក្នុងជាបណ្ដាក្រែងហើយបាននិយាយថាបងប្អូនលោកខាងទីគូភូមិអង្គលីខាងជោគក្ដីភូមិខាងជើងក្ដីចូលរួមរំសោះក្នុងឱកាសនេះព្រោះកឹកកឹកទូលកឹកគ្មានគ្រួសារកឹកទៅទៅលើគូលើមួយលើបងលើប្អូនកាត់នោះតែម្នាក់ឯងតាំងពីដើមរហូតមកដោយអត់ឲ្យខំណាស់ព្រោះតែកាត់នោះម្នាក់ឯងហើយទើបកូនចៅរៀបចំនៅឱកាសនេះដើម្បីធ្វើទៅនៅជាប្រតិកជួយទៅដល់កាត់ដើម្បីឧទ្ទិសកុសលនេះដើម្បីឲ្យកាត់អនុមោទនាយកនោះកុសលឲ្យកូនចៅធ្វើឲ្យក្នុងឱកាសនេះបាទហើយដូច្នេះហើយកាលឯងដែលខ្ញុំប្រកាសរណាបានប្រកាសនេះគឺជាមានទឹកប្រកាសក្នុងថ្ងៃនេះបាទហើយដូច្នេះក្នុងប្រកាសហេតុផលកាលនេះសាស្ត្រសំខាន់ប្រកបអាយជាចូលដល់សំខគឺធ្វើនៅវិយោគកថាធ្វើនៅវិយោគកថាគឺខ្ញុំប្រកាសរណាខ្ញុំបាទសូមគោរពអញ្ជើញព្រះរាជាគណៈតាចារ្យថាឆាក់ដើម្បីធ្វើនៅវិយោគកថា
จูจะจูนของกันชาเชื่อหลักเข้าการที่สมรสจะจูนเป็นปัญญาบัตรสมรสเทพตาอนงพระกรณาทรงกรุณาประทานบุญใบในพระไตรปิฎกเป็นที่กรอบคนไทยบังคมไทยแก่ทุกคนตั้งไอวาเนียนวาตังปฏิยาให้นั้นวาตังกันทันเชิญทุกคนแม่นครัวนนทุกคนมาได้ตัวแทนเยอะนั้นเยอะนั้นอย่าไปกับคนไม่ถึงเยอะไปตัวแทนเยอะตามคุณปาตัดปันไตถึงเยอะแต่ไตสมัยนี้จัดหนุ่มเยอะที่เยอะตายปันไตถึงนำเลือกเทินตาลูกอย่าเลื่อนตะเคียนตัวตาพุทธแมนปันไตก้อนเจ้าระบาดทัดทำงานเยอะตายเป็นไงทำตาดูเธอปันมาพุทธอยู่หน่อยปันไตเยอะตามพุทธปากัดนึกลูกอย่าเลื่อนนะทัดแต่โยกัดมันไปทำนายเยอะตายยังมันมาเพื่อปานิคติยัยกัดเก่าตบปีขึ้นนั้นนึกแม่นมาลันมาลิกันไอ้ลมมองไม่เยอะตายเมื่อเยอะทำเชิงเก่าก็ประมาณนั้นโตได้เยอะตายเป็นไงปันใจเยอะตามพุทธว่าแต่ก่ายเยอะนะต้องออกงานกับเพื่อนมนุษย์เช็คนะอาจารย์โตทำไหมโตทำน้าทำเนี่ยโตทำหลังเยอะตายคุณพ่อตาไม่ตัวเรื่องนึกจำเรื่องสนิทเยอะตาไปยืนพอกายอุจจารเยอะตาจำเรื่องตัวนี้เยอะตาอาจจะพลาดก็จะเกิดการเยอะในเยอะตาปันตายเยอะตาพุทธปาตัดจมเยอะตาเป็นรุ่ยรุ่ยเยอะตาพุทธปาตัดต่อแต่เยอะขึ้นมาเรื่อยประมาณนี้จะรู้อยู่แล้วนะครับพุทธแม่แต่ก่อนเจ้าเธอปันตายกลางเมืองหรือตื้อตัวอาจจะตัวต้นมาที่เยอะตาปันตายแม่แต่เป็นตาแต่ครับเนาะกัดปันเธอขาดกันแม่ที่ทำรอบนอกกันเดือดร้อนเยียดตาเนาะปันใจเยียดตามพุทธบาทแท้แต่ก้นเจ้าตะอ้อมานาแมนแม่นาใบใดเนื้อกาตั้งพึ่งดานแต่ปลาโลกขาปล่อยเยอะนะตับอ้อยตามคนอภุปนายเยียดตาความพุทธบาทแท้แรงเยียดตาปล่อยเยียดตาคนอภุปนายเยอะนะตามเหลือเกินพวกเยี่ยมเอากันไอ้ติดมาก็กระทำคนเหมือนคนเดียดตาพุทธบาทก็เลยตัดขนาดนั้นเดียดตาบางจังไปกระทำพุทธบาทก็เรียนไต่ยืนตักไต่หันเราก็เติมแต่เติมแต่ในอันนี้อยู่ในไต่ตัดคนเดียดตาปั้นไต่เดียดตาพุทธบาทก็เลยลุกเดือดนะก็พุทธแม่ตั้งนานแค่ตะโกนเจ้าครูเป็นไงเดียดตาเป็นไงข้ามมาไต่เป็นไงเดียดตาเยี่ยมทำให้ดังมาไม่เดือดใจเยี่ยมแบบใครบางทีก็ตามก็ไม่เดือดใจประมาณไงนี่คือยอมรับจำต่อวัดเดียวไม่เดือดใจพุทธาจารย์รับแต่ประมาณไงนี่ก็บวนพลังไม่เดือดใจเป็นไงเนาะปัจจัยเดือดใจพุทธาจารย์แบบแมงกาลบเรือนแล้วก็โกนขโมยต่างอันนักหมายจะไม่เดือดใจพุทธาจารย์ปัจจัยเดือดใจพุทธาจารย์มาเยอะมากแต่ไรคัดมาต้มบาการอย่างนั้นก็มาไม่เยอะแต่แต่ต่อโยมอาจารย์นั้นลูกเรื่องไม่เยอะกับมาไม่เยอะแต่ไม่จะได้เกิดวันไหนหนุ่มเกวี่ยตามพุทธปาตัดเนาะยงยงในเพื่อนคล้ายคล้ายตามพุทธปาตัดเยอะแม่แต่เพื่อนตาเพื่อนแม่ป่ายงยงตัวบ้านปันใจนั่นแม่ประจำตัวใจความมันตึกตาเจตาบ้างปันใจจะมอจะเรียกทางก้มเท้าพนักให้ตัวใจเยอะตามพุทธปาตัดเสียพนักงานระบายเงินได้ลงเดือนนั้นบางที่สนับแรงไม่เยอะเนาะเพราะว่าหลายคนเจ้าระบายเงินทั้งแต่งานเนี่ยขึ้นตัวให้ตายมันจับมันต้องประมาทของมันเพราะยังก็ตาลงเดือนตามแค่จับครุ่นไปแล้วตายมาโดนเจ้าตาเจียมเล็กจนต้องปีนเงินต้องมาขึ้นตัวแล้วก็เราจะตายเงินจะการตั้งคุณนานบางใจการต่อการไปลงร่มต้นเดือนเรื่องของเรื่องจะนานใจการต่อการไปลงใครเนาะนักอ่านมันตันเรื่อยๆตั้งตึงเลยเทวดาเทวีอาคารภายในเรื่องของต้นเทวดาเจ้าประเทศเป็นประเทศเป็นประเทศแต่คนเจ้าอาคนตาตาหลอดตาอ้ายนี่จะทำให้คนแตกนั่งแล้วขึ้นใจลงเยี่ยมความตั้งจะล้นแท้เนื่องจากการตั้งคุณนั้นการแก่การต้องการบรรลุอ้อแง่นู
บาบางกันบาลุกเป็นเรื่องใจใจก็อ้อมอ้อมลูกเกี่ยวใจเป็นใจใจก็ถูกปลอมตั้งมันการตั้งแก่ประแคนรับมันก็ตัวตัวเป็นเกี่ยวมันก็หรือว่าเราต้องการกับทุกข้อประการมาการควบคุมประการใหญ่ยุคมันนะประการกลับไปหอบตาต้นนั้นจะไรอ่ะสาธุสาธุสาธุอสอทอนคือทุนเราไปยกกระทะกับรองนะอสอทอคือทุนทุนเราส่งตระกระทะตรงไหนออยสั่งกันมาจากบ้านเชื่อมทางการเงินไปนี้คือที่นำประกาศนาธนาบ้านส่งกรมเจริญทุนเดินตายาเส้นสายทำไปทุนเราส่งตระกระทะมาช่วยไปเจริญไปตามตัวความต้องระวังลบเลี่ยงจะขาดตัวความเงินให้
ให้กำลังกายฟังกูไว้เมื่อถึงที่นั่นตาแก่ลุกเรียนเรียนที่จนใจตับจางที่ตาเทียนเทียนที่ปวดเป็นตุ่มปาเบี้ยเบี้ยที่นั่นที่การงานที่ตาเบี้ยเบี้ยที่นั่นเรื่องนั้นก็ต้องรับต้องรับกันรับไปแต่ตัวยกตัวไปเทียนไปตาตาตุ่มเป็นเรื่องอะไรก็ไปอ่านได้ห้องสาธุสาธุสาธุสุนทรคาถาทั้งนั้นอ้อยสาธุการประจำคนเชี่ยวชาญกันเนี่ยในนี้มาเช่นตัวสาธุคือ